어쩌지. 곧 영업 시작인데 냉장고가 고장났네. 중고로 사서 그런가. 걱정 마세요. 방법이 다 있어요. 뭔데? 이거예요. 쿨핑스. 쿨픽스 홈페이지에서 안심수리 신청을 클릭하고 안심수리 등록하기, 원하는 전문가가 있다면 전문가 찾기에서 수리 예약하면 끝. 게다가 쿨픽스에선 여러 검수를 거치고 인증된 중고 제품만 판매해서 믿고 살 수 있으니까 중고 제품을 사려는 사장님께 좋은 곳이라고요. 그럼 쿨픽스 하나면 다 해결이네. 모든 길이 다 고쳐요.